ในโลกมันขาด ขาดคนดีมีคุณธรรม ขาดคนดีมีศีลธรรม โลกมันก็เลยมีแต่ความเดือดร้อน ซุมื้อนี้เห็นบ่ล่ะ ว่าแต่มีลมพายุใหญ่ขึ้นมาโลด มีแผ่นดินถล่มโลด แต่ว่าน้ำก็น้ำท่วมใหญ่สึนามิโลด ฟ้าก็คึกคะนอง เพราะว่าหยัง มันขาดคุณธรรม ศีลธรรมภายในจิตใจของคน ความโลภ ความเห็นแก่ตัวของคน ทำลายธรรมชาติ ทำลายป่าไม้ ภูเขา ภูเขาลูกบักใหญ่ก็เฮ็ดให้มันราบเรียบได้ เอามาเฮ็ดปูน นะ ความโลภของคนมันบ่พอ ฉะนั้นคนดีมีศีลธรรม มีคุณธรรมนะ จึงหายาก แต่ว่ากำลังของคนดีมีคุณธรรม กำลังเพียงคนผู้เดียวก็คุมได้หลายอยู่เด้ บ่ธรรมดาเด้ คุมได้หลายอยู่ ฉะนั้นให้ทุกคนเบิ่งว่าผู้ใดเป็นคนสร้างประโยชน์ คนดี คนมีคุณธรรมไปทางใดก็สร้าง หมู่ประชาชนและตลอดทั้งสัตว์ทั้งหลายสิได้รับประโยชน์ คนจั่งซั้น บ่ว่าสิย่างก้าวไปทางใด มีแต่ความเจริญ เจริญสองอย่าง เจริญทางจิตใจพร้อม เจริญทางวัตถุพร้อม สัตว์โลกก็ได้รับผลประโยชน์ คนนั่นแหละ สัตว์โลกก็ได้ ไปสถานที่ใด หมู่บ้านใด ตำบล อำเภอใด จังหวัดใด ก็สิได้รับผลประโยชน์ต่างๆ ที่เพิ่นนำมาสร้าง มันยังมีดอก เพราะเป็นสิ่งที่เขาสั่งสมไว้แล้ว บ่ฮู้ว่ามันเอามาจากไส หลายคนอาจจะสงสัยว่าเอามาจากไส เอามาจากผู้อื่นให้ทาน แต่ว่าเอามาจากผู้อื่นให้ทาน แล้วมันคือบ่เสมอกันทุกคน นักบวชเหมือนกัน แต่ว่าบารมีบ่เหมือนกัน เนี่ย ต่างกันเด้ เพราะว่าหยัง ยกตัวอย่างคือพระพุทธเจ้าเฮานี่ หรือพระโพธิสัตว์เฮานี่ ไปทางใดก็ซ่าง ความเจริญเกิดขึ้น ณ สถานที่นั้น คนสัตว์ในสถานที่นั้น ในทางที่เพิ่นย่างก้าวไปนั้น สิได้รับผลประโยชน์ นั่น และสิ่งที่เพิ่นนำมาสร้างคือสิ่งที่เพิ่นสั่งสมไว้แล้ว มีคนมาทานให้ก็ว่าเพิ่นให้ทานก่อน มีคนมารักษาก็ว่าเพิ่นรักษาคนก่อนเหมือนกัน นั่นแหละจั่งว่ามันเป็นเรื่องที่ละเอียดลึกซึ้งอยู่เด้ นี่พระพุทธเจ้าคนเพียงคนเดียวสามารถนำทางให้แก่คนอีกนับประมาณบ่ได้ เข้าสู่พระนิพพานได้ อนาคาได้ สกิทาคาได้ ตลอดทั้งโสดา และผู้ถึงพระรัตนตรัย หรือผู้ได้ดวงตาเห็นธรรมตามความเป็นจริง นั่นแหละจึงบอกว่าคนดีเพียงคนเดียว คือพระพุทธเจ้าเฮานั่นแหละ เป็นหยังเพิ่นคือมีสมบัติมากมายมหาศาล เพราะเพิ่นสร้างไว้แล้ว เพราะเพิ่นเป็นผู้คนให้ทานมาก่อน ให้ทานโดยบ่หวังสิ่งใดตอบแทนอีก ช่วยเหลือคนก็โดยบ่หวังสิ่งใดตอบแทนอีก บ่ว่านิ้วตีนนิ้วมือ บ่ว่าฝ่าตีน เสมอกันราบเรียบ นั่นแหละ คือเพิ่นเป็นคนที่มีความยุติธรรม มีความเป็นกลาง ก้าวย่างไป ณ สถานที่แห่งใด บ่มีความลำเอียง หูเพิ่นเป็นหยังคือยาว เพราะเพิ่นรับฟังแต่เอาแต่สิ่งที่ดีๆ และเอาแต่สิ่งที่ดีๆ ที่มีประโยชน์ต่อสัตว์โลกออกไปสร้าง ออกไปเฮ็ด ออกไปแนะนำ นั่นแหล้ว จั่งซั้น ฝ่าเท้าของเพิ่นเรียบเสมอกันกับพื้น บ่ได้เป็นเว้าๆ คืออันฝ่าตีนเฮาเด้ นิ้วตีนก็คือกัน ก็เสมอกันอีก ส่วนน่องก็ยาวๆ นิ้วมือก็เสมอกัน เพราะว่าเพิ่นเป็นคนที่มีความบ่ลำเอียงนั่นเอง นั่นแหละ บ่ว่าคนบ่ว่าสัตว์เสมอกัน ทรัพย์สมบัติที่มีคนมาให้ทานเพิ่นก็เพิ่นทานมาก่อนเด้ เพิ่นเฮ็ดมาก่อนเด้ แล้วเพิ่นก็บ่ค่อยใช้บุญ เข้าใจบ่ล่ะ สมัยที่เพิ่นเสวยชาติเป็นโพธิสัตว์อยู่นั่น เพิ่นให้ทานมาหยังก็แล้วแต่ ให้ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดวิชาความรู้ วิชาการอิหยังต่างๆ การเงินการงาน ให้ทานมาเรื่อยๆ แม้กระทั่งของที่อยู่ในกายบัดนี้ นี่ ทานปารมีคือของภายนอกกาย ทานอุปปารมีคือของภายในกาย มีเลือด มีดวงตา จั่งซี้ ให้อวัยวะเป็นทาน และตลอดทั้งกำลังแรงตัวของเอง นี่อุปปารมี และทานที่สุด ทานแม้กระทั่งชีวิตตนเองให้กับสัตว์ได้ เป็นจั่งซั้น นั่นคือสิ่งที่เพิ่นสั่งสมแล้ว แต่ว่าเพิ่นบ่ค่อยไป บ่ได้ขึ้นไปเสวยในสวรรค์เด้ ไปอยู่เป็นบางชาติ แต่ว่าส่วนมากบ่ค่อยไปใช้ของเก่าที่สั่งสมไว้เด้ แต่สิ่งที่เพิ่นทำผิดมีบ่ มี ของบางอย่างก็เสียสละตัวเอง เพื่อสิรักษาคนหมู่มาก บางชาติก็ฆ่าคนเป็นพันๆ เป็นแสน เป็นล้าน แต่ว่าตัวเองก็ตกนรก นี่เห็นบ่ คือเอาส่วนที่ตกนรกนี่ใช้หนี้ตรงนั้น แต่ได้คนที่หลุดพ้นจากความเจ็บปวด หลุดพ้นจากการถูกรังแกข่มเหงนี่เป็นล้านๆ จั่งซี้ และเป็นเรื่องที่พวกเฮายากที่สิเข้าใจอยู่ดอก เพิ่นเลยบ่ค่อยขึ้นไปเสวยตามมันทิพยสมบัติไปเป็นเทวดาคักปานใด บางชาติก็มาใช้หนี้กรรมอันเป็นสัตว์เดรัจฉาน แต่ว่าในการมาใช้หนี้กรรมเป็นสัตว์เดรัจฉาน ก็สร้างบารมีตอนเป็นสัตว์เดรัจฉานพร้อมเด้ เป็นไก่ เป็นเหี้ย เป็นหลายๆ อย่าง โดดเข้ากองไฟให้ฤาษีชีพราหมณ์ต่างๆ ได้กินเนื้อ ทานชีวิตเลยล่ะ อันนั้นก็เลย นั่นแหละ เพิ่นเป็นหยังจั่งเป็นผู้มีโภคะสมบัติมาก เพราะว่าเพิ่นบ่ค่อยใช้ เพิ่นขึ้นไปสวรรค์นี่เพียงแค่ว่าเสี้ยวลมหายใจหนึ่ง กลับลงมาสร้างใหม่ เข้าใจบ่ล่ะ ทิพยสมบัติทั้งหลายที่เฮาว่าเทวดาเนี่ยได้กินอาหารทิพย์ ของใช้ทิพย์จั่งซั้นจั่งซี้นั่นก็เพราะว่า คือพวกเฮาเนี่ยเฮ็ดไว้แต่เดี๋ยวนี้แหละ ตายไปแล้วก็ไปเสวยผลกรรมที่เจ้าของเฮ็ดไว้นั่นแหละ ผลกรรมดี ผลกรรมเลวก็เสวยกรรมเลวนรก แต่ว่าเพิ่นบ่ค่อยเสวย เข้าใจบ่ล่ะ เวลาเพิ่นไปสวรรค์หรือพรหมโลกเนี่ย มันไปแป๊บเดียว ไปจัก ถ้าแม่นโลกมนุษย์ มันก็โดนอยู่ แต่ว่าเพิ่นอาจจะไปดามคาวเดียว ดามมื้อจั่งซี้แหม มื้อหนึ่งของสวรรค์มั่ง มื้อหนึ่งของพรหมโลกก็บ่ถึงมื้อ ถ้าพรหมโลกบ่ค่อยไป ไปอยู่ไปชั่วขณะหนึ่ง จั่งซี้แหละ คือเพิ่นบ่ยอมใช้ มันเลยเป็นสิ่งที่เพิ่นสั่งสมไว้ ทองเพิ่นก็สั่งสมไว้เนี่ย เพิ่นเกิดมาชาตินี้มีขุมทองตั้งสี่หลุม สี่ขุม แม่นบ่ล่ะ เป็นจั่งซั้นแหละ ไปทางใดเพิ่นก็บ่อึดดอก ความอยากความกิน เนี่ย หลายอย่าง แล้วก็บ่มีผู้ใดเฮ็ดอันตรายกับพระองค์เองได้ มันเฮ็ดได้ก็แค่เทวทัตเฮ็ดจักหน่อยนั่นแหละ นิดหน่อย เพราะว่าเพิ่นบ่เคย โดยจิตเจตนาของเพิ่น โดยการทำร้ายนี่ โดยจิตอาฆาต โดยว่าฆ่าเพื่อที่จะเอาชนะ หรือโดยจิตอาฆาต เพื่อหวังประโยชน์ มุ่งประโยชน์สิ่งใดสิ่งหนึ่ง บ่มีเด้ มีแต่สมมุติว่าฆ่าจั่งซี้ก็เพื่อรักษาผู้อื่น คือเพิ่นฆ่ายักษ์อายุ 80 ปีก็เพื่อรักษาผู้อื่น ฆ่าคน 1,000 ก็เพื่อรักษาผู้อื่น ฆ่าคนเป็นล้านก็เพื่อรักษาผู้อื่น ยิ่งกว่าหลายร้อยล้านพันล้านเด้ นี่ แต่ว่าตัวเองก็คันลงไปนรก นั่นแหละ เป็นจั่งซั้น นี่คือสิ่งที่พวกเฮาก็บ่ค่อยเข้าใจปานใดดอกแนวจั่งซี้ บ่มีผู้ใดเว้าพร้อมกับเจ้าของเองก็บ่ศึกษาเองนำ นั่นแหละ ที่เพิ่นเป็นหยังจั่งเกิดมาสมบูรณ์พูนพร้อม ครบบริบูรณ์ทุกอย่าง เพราะว่าเพิ่นบ่ค่อยใช้บุญ จักว่าล่ะ เพิ่นบ่ค่อยใช้ของทานที่เพิ่นทานไปแล้ว เพิ่นบ่ค่อยใช้ เอามารวมไว้ชาติสุดท้าย ชาติสิเป็นพระพุทธเจ้า แต่ว่าอันบาปนี่ใช้เด้ ตกนรก 1,000 ปีมั่ง 100 ปีมั่ง ประมาณนี้แหละ ส่วนมากบ่ค่อยตกหลาย ตกแค่ 1,000 ปี ปีนรก จักว่าล่ะ ปีนรกเด้ แต่มื้อนรกมันก็บ่แฮงดอก มันหลายร้อยหลายพันปีมนุษย์ดอก จั่งซั้นแหละ นั่นแหละ เพิ่นเสียสละขนาดนั้น สั่งสมไว้ ของทานของต่างๆ เอาไว้แต่มาทวนกระแส หรือว่ามาหักดิบ ให้มนุษย์ให้สัตว์โลกได้รู้ได้เห็นว่า นี่ สละมาเบิดแล้ว นี่สร้างมามากๆ เพิ่นจึงบ่ค่อยเสวยของที่เพิ่นเอาไปทานไว้ เอามาไว้ใช้ชาติสุดท้าย แต่ว่ากรรมเก่า กรรมที่มันได้นั่นแหละ เพิ่นก็เลยชดใช้ ตกนรกมั่ง เป็นสัตว์มั่ง เป็นเปรตมั่ง เป็นคือกัน บ่แม่นบ่เป็น เป็นเพื่อผู้อื่น นี่ของลึกซึ้งคือหยังนี่ตั๊ว นั่นแหละ ของบางอย่างก็เสียสละมั่งคือกันล่ะ เฮาก็เลย พอฆ่าก็ฆ่าแม่งโลด เนาะ ตาสิน ของบางอย่างมันก็ต้องเฮ็ด อย่าย้านแต่บาปหลาย นั่นแหละ ให้กำลังใจ ให้กำลังใจ แต่โจรองคุลิมาลเพิ่นก็ยังบรรลุได้ตั๊ว สันตติอำมาตย์มัน บ่แม่นแต่สิใช้ความเมตตา เมตตาบางอย่างมันใช้กับคนพาลบ่ได้ มีแต่ตัดคอมันโลด ของบางอย่างก็ต้องแบบนั้น บ่ซั้นสงบบ่ได้ดอก วันนี้อะไร เว้านำผู้หญิงเนาะ อ่ะ พอ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหังสัมมาสัมพุทโธ